네, 전 세계에서 이 방송을 학수고대고 계시는 구독자 여러분 반갑습니다. 오늘은 276페이지 기적 1급 교재 5권 276페이지 179강을 보도록 하시죠. 우리가 전쟁 무기 편에서 활창 칼에서 칼도방 보셨죠? 그 다음에 도끼 근자 보시겠습니다. 이 도끼 근자는 이 도끼 무자와 어떤 점이 다를까요? 여러 번 설명했기 때문에 알고 계시죠? 요거는 창과자에서 이렇게 도끼 날을 둥근 날을 강조하는 게 도끼 무자고, 요 도끼는 일반적으로 장작을 패거나 뭐 짐승을 사냥할 때 쓰는 도구일 가능성도 있어요. 모양 약간 다릅니다. 이렇게 찍는, 옛날 그림 보시면 이렇게 찍는 모습이 되어 있어요. 찍는 모습. 찍는 모습. 확 찍는 모습. 도끼도 종류가 많았겠죠? 그렇지만 요 도끼도 공격용 무기의 뜻으로도 사용이 됩니다. 자, 도끼 하면 여기다가 마치 나를 강조한 것처럼 느껴지시죠? 도끼로 장작을 패거나 짐승을 때려잡거나 아니면 적군을 무찌르는, 그래서 물리칠 척자, 이렇게 생각할 수 있는데, 여러분들 그 교재 보시면 옛날 그림에 대한 해석이 나오죠. 원래 이 글자는 갑골문과 근문은 없어요. 전문의 그림문만 봐서는 건물과 이 사람을 거꾸로 해놓은 모습의 합자일 가능성이 높아. 합자입니다. 그러니까 대골에서 쫓겨나는 모습. 그렇죠? 이게 역자죠. 대골에서 쫓겨나는 모습입니다. 이게 대자와는 정반대의 개념을 갖는 글자죠. 대골에서 쫓겨나는 모습. 쫓아낸다, 물리친다, 물리칠 척자입니다. 그런 뜻도 알아두시면 도움이 됩니다. 보시죠. 자, 그러면 누군가가 나를 대골에서 내쫓으려고 할 때 억울합니다. 그럼 어떻게 하면 됩니까? 상관에게 말로서 상소를 하면 되겠죠. 호소할 호자, 하소연할 호자입니다. 하소연할 소자입니다. 호소할 소자, 하소연할 소자입니다. 상소, 호소, 승소, 소송, 공소시효할 때 쓰는 거예요. 도끼를 들고 손에 들고 있다. 그럼 어떤 것을, 나무를 패거나 짐승을 잡거나 적을 무찌르거나 하기 위함이죠. 자, 나무 가지를 꺾었습니다. 도끼로 내리쳤어요. 그러면 어떻게 돼요? 꺾여지죠. 그래서 꺾을 절자입니다. 손에 도끼를 들고 휘두르는 행동의 결과 나무가 쪼개지거나 가지가 잘라졌습니다. 꺾을 절자입니다. 상대방을 꺾기 위해서 뭘로 꺾어요? 말로 꺾습니다. 꼭 우리가 무기만 가지고 힘만 가지고 꺾는 게 아니죠. 오늘날에는 이 칼보다 무보다 문이 더 셀 수 있어요. 펜의 힘이 더 셀 수 있어요. 그러니까 말로 상대방을 제압하는 겁니다. 그러려면은 사리분별을 확실히 할 줄 아는 사람이 돼야 되겠죠. 밝을 철자, 슬기로울 철자입니다. 명철하다, 철학할 때 쓰는 말입니다. 사모를 말로서 상대방을 물리치기 위해서, 쫓아내기 위해서는 사리 분별이 분명한 사람이 되어야 됩니다. 사물을 제대로 꿰뚫어 볼 수 있어야 되죠. 그래서 밝을 철자, 슬기로울 철자입니다. 이게 이제 도끼를 손에 잡고 어떤 그 적을 무찌르거나
짐승을 잡거나 할 때 신에게 먼저 그렇게 해달라고 말할 수 있겠죠? 예. 그러면 신 앞에서 뭘 합니까? 내가 이 전쟁에서 승리하게만 해주시면, 아니 이 동물을 잡게만 해주시면 내가 뭘 바치겠습니다. 맹세를 하게 됩니다. 맹세할 서자입니다. 전쟁에 나가기 앞서서 신에게 어떤 약속하는 걸 맹세라고 그러죠? 맹세할 서자입니다. 맹세할 서자. 그러니까 맹세, 서약, 맹서, 선서, 맹서가 본댓말이지만 맹세하다 할 때도 이걸 씁니다. 이것이 상대방을 도끼로 내리쳐서, 즉 적군이나 죄수를 목을 쳤다 이러면 죽은 거잖아요. 그런 사람 시체들을 어떻게 해야 돼요? 갖다가 버려야 되겠죠. 그러면 이게 갖다 버리는 장면이라는 것은 이미 죽었다는 얘기죠. 갈 서자입니다. 서거하죠. 이것 자체가 요게 이제 물리치다, 둥그레 쫓겨나는 장면이라고 그랬죠? 네. 벨척자입니다. 도끼 근자는 무게의 뜻으로도 사용되는 거 아시죠? 한근, 두근, 반근 할 때. 네, 이런 식으로 발전을 합니다. 서거했다. 네. 처형당한 사람의 시체를 내다버리는 장면에서 이미 죽은 사람, 죽은 시체, 죽었다, 갔다, 서거입니다. 도끼와 제단이 합쳐지면 빌기자죠. 기도. 제단 앞에서 도끼, 이게 아니라 도끼로 잡은 재물을 제단 앞에 두고 신에게 빌거나, 도끼가 상징하는 무기, 전쟁에 앞서서 신 앞에서 승리를 부탁드리는 거나 살아 돌아올 수 있도록 해달라는 거나 다 비는 거죠. 그래서 빌기자입니다. 그러면 전쟁에서 살아 돌아왔습니다. 사냥 가서 기가 막힌 사냥감을 잡아왔습니다. 그럼 어떻게 됩니까? 하프 봄자. 너무 기쁜 나머지 입을 크게 벌리고 신에게 감사를 드릴 수 있겠죠? 그래서 기쁠 흔자, 기뻐할 흔자입니다. 흔쾌히 할 때. 사냥 나갔던 아버지가, 전쟁 나갔던 아버지가 살아 돌아왔습니다. 도끼를 들고 들어왔어요. 너무 기쁩니다. 신에게 흔쾌히 제물을 갖다 바칠 수 있겠죠? 왜? 기쁘니까. 기쁠 흔자, 기뻐할 흔자입니다. 사냥터는 어디입니까? 사냥은 멀리 갑니까? 보통 사냥 가는 곳은 가까운 곳이에요. 가까울 근자입니다. 근처, 근시 그럽니다. 이 도끼 등을 넣어 놓는 창고, 바소자죠? 창고, 바소, 곳소, 겉소입니다. 장소, 소속, 소문 이런 얘기죠. 연장이나 무기를 넣어 두는 곳을 말합니다. 자, 맛배기 보셨으니까 도끼 관련된 본격적인 글자들을 또 보시겠습니다. 이 도끼와 관련된 글자가 몇 가지가 또 있죠. 네? 죄송합니다. 이게 뭐야? 가마 부자를 쓸 때 왜 이렇게 쓰죠? 그죠? 요게 아비 부자가, 아비 부자가 옛날 그림 보면 이 돌도끼를 들고 있는, 그러죠? 돌도끼를 들고 있는 손입니다. 예전에 그 수렵 시대를 생각하시면 되죠. 그래서 아비부가 들어가서 가마 부자가 된 거죠. 도끼로 잡아온 짐승을 쇠 솥에다가 요리하거나 제물로 요리하거나 하는 장면에서 이 가마 부자입니다. 부산할 때 쓰죠.
이게 이제 도끼 흔적은 없습니다만 그런 뜻이었고, 그 다음에 이제 도끼 무자가 있었고, 나를 더 강조한 거 도끼 술자. 그렇죠. 그 다음에 지금 살펴보신 도끼 근자. 도끼 근자는 이 찍는 모습이에요. 예, 찍는 모습이에요. 자, 그 다음 페이지 넘어가 보시면 180강입니다. 뭘 찍어요? 나무를 찍죠? 도끼로 나무를 찍는다는 것은 장작을 패는 거죠. 나무를 패는 겁니다. 나무의 속을 자르는 거예요. 그래서 저게 쪼갤석, 가를석자입니다. 나무를 쪼개듯이 사물을 쪼갠다면 그게 이제 가를석, 쪼갤석인데 분석이란 말이 여기서 나오는 거예요. 분석이라는 건 뭐예요? 속을 들여다보는 거죠. 속을 짜갈래야, 쪼개야 들여다보지 않겠습니까? 분석의 쪼갤석, 가를석자입니다. 사물을 반으로 쪼개 봐야 속이 대나처럼 환히 드러나게 되어 있는 거예요. 밝을 석자입니다. 명석하다 할 때. 그러니까 대나처럼 환해진 사물 속은 들여다볼 수 있는 거죠. 사물을 아주 명확하게 들여다볼 수 있는 사람을 우리 명석하다 그러죠. 밝을 석자입니다. 대표적으로 아는 글자 중에 하나가 도끼에 들어가는 글자가 이 글자가 있죠. 세신자입니다. 소설을 쓰면 이 나무에서 자라는 가지들을 도끼로 쳐줘야만, 장가지들을 쳐주고 해줘야만 새로운 가지가, 더 굵고 튼튼한 새로운 가지가 계속 나오고 자라게 된다. 그래서 세신자입니다. 이렇게 해석합니다만, 요 신자가 발음교죠. 요것이 줄어가지고 설립자처럼 된 거고, 나무목자처럼, 나무목이 되고 도끼가 들어간 겁니다. 이 나무란 것은 이 장가지들이 없어야만 제목이 될 수 있죠. 그러니까 나무의 장가지들을 서 있는, 나무가 제대로 설 수 있도록 하기 위해서 장가지들을 도끼로 잘라 주어야지만 튼튼한 이 기둥 같은 그런 이 나무가 올라가게 되고, 가지도 큰 굵은 가지만 남아 있게 되고, 그게 이제 세신자인데, 이 소설입니다. 그거는 어디까지 소설이고, 원래는 뭐라고요? 매울 신자가 본 뜻입니다. 그러니까 매울 신자와 이게 형벌의 도구잖아요. 도끼가 뭐예요? 이것도 무기, 도구, 이것도 형벌의 도구가 될 수 있는 거예요. 그렇죠? 그러면 이 형벌의 도구로 찔러 도끼로 위협을 가해 이 나무가 상징하는 자녀 아니면 포로, 이런 자녀들을 징계하면, 따끔따끔 혼내거나 하면은 이 자녀가 갖고 있는 나쁜 버릇을 버려, 포로가, 죄수가 갖고 있는 악습과 나쁜 습관들을 버려 새로운 사람이 되는 거예요. 세신자입니다. 나무에 가지치기일 가능성도 높아요. 그래야 새싹도 잘 자라고 나무가 잘 자랍니다. 소설을 한번 써봤습니다. 발음교는 매울신에서 왔다 생각해 주시죠. 그 다음에 여기서 다루지 안 다뤄야 됩니다만, 도끼에 요게 이제 이을개자죠. 실을 조각조각 실을 이어 놓은 겁니다. 요걸 끊는 거가 도끼고, 이어주면 실로 이으니까 이을개자고, 이렇게 되는 것이죠. 끊을 단자입니다. 여러분, 도끼 날이 무뎌지면 어디에다가 갈아야 됩니까? 여러분, 이 도끼나 또 가위나 칼 같은 거를 어디에다가 갈아요, 여러분들? 그렇죠. 맷돌에 갑니다. 그러면 그 도끼나 칼이나 가위가 잘 들어요. 이게 벨작자, 자를 작자입니다. 장작할 때 쓰는 거예요. 긴 장작, 아시죠? 장작. 나무 패면 그걸 장작이라고 그러잖아요. 기니까. 그러니까 도끼날도 안 들면은 이 맷돌에 갈아줘야 돼요. 그래야 장작을 팰 때 아주 편하고 쉽습니다. 장작 그러죠.
작두란 말이 여기서 나온 거예요. 작두. 작도가 원말이겠죠. 작두하는데 작도가 원래 말입니다. 이 솥에다가 조개패가 상징하는 솥에다가 도끼가 상징하는 새기는 도구로 이런 그 산발이 솥에다가 아니면 뭐 사각형 임금님으로부터 하사받은 이 솥에다가 도끼로 뭔가 새겨요. 글자를. 예전에는 이런 그 청동기 그릇이나 뭐 이런 솥에 뭐가 새겨져 있었잖아요. 그거가 지시사항일 수도 있고 뭐 임금님의 어떤 뭐 그 귀중한 말씀일 수 있고 뭐 그렇잖아요. 자, 여러분들 이게 바탕질자예요. 본질하다 할 때, 소질하다 할 때. 소자가 힐소자죠? 이 힐소자는 실타래를 잡고 들고 있는 손입니다. 그러니까 아직 염료에 넣지 않고 순수한 흰색의 실타래를 손으로 잡고 있는 거예요. 이걸 이제 빨간 염료에 넣으면 빨간색 되고, 파란 염료에 넣으면 파란색 되고. 바탕이 태어날 때는 어떤 색깔을 갖고 있는 게 아니야. 어떤 그림이 그려져 있지 않아. 내가 어떻게 사느냐에 따라서, 부모가 어떻게 지도해 주냐에 따라서 우리 자녀의 인생의 그림이 달라질 수 있는 것이죠. 그러니까 소질을 타고난 거예요, 다. 바탕은 있는데 그 바탕에 각자의 노력과 환경의 영향 이런 것들이 합쳐져서 어떤 색깔과 또 모양을 갖춰가게 되는 것이죠. 이게 바탕 질자입니다. 여기에 들어있는 내용에 따라서 이게 이제 계약 내용을 새긴 거라 하면 이 내용에 따라서 어떤 상황이 달라질 수 있는 것이에요. 내 주장을 하다가 딱 이걸 가져왔어요. 여기 봐라. 계약 내용이 이렇지 않느냐. 임금님의 명령 이거 아니냐. 법이 이렇지 않느냐. 본질은 여기에 있는 거예요. 바탕질, 본질질, 성질질, 품질질 그럽니다. 질문이란 것도 이거를 근거로 물었어요. 여기에 있는 답을 해야 되겠죠. 당신이 주인 맞느냐? 당신 이름 대봐라. 나이 몇이냐? 어디에서 이걸 받았느냐? 그 물건을 누구에서 받았느냐? 이게 다 적혀 있어요. 암호가. 그걸 근거로 당신이 주인 맞다. 질문답. 이런 말이 여기서 생긴 것이죠. 도끼로 청동기 그릇에 글을 새긴 것이다 생각하시면 됩니다. 자, 그 다음에 이제 도끼와 수레가 있어요. 짐승도 잡아가지고 수레에 싣고 오기도 하고, 포로도 제수도 처형해서 수레에 싣고 갖다 버리기도 합니다. 그래서 이게 벨 참자입니다. 참수형할 때 벨 참자. 무시무시한 글자죠. 적진으로 쳐들어간 군사가 방심한 군인을 초병을 순간적으로 어떻게 해야 돼요? 그렇죠. 베야 되겠죠? 예. 백주대낮에 적군을 무찌르려면 순간적으로 적을 목을 베야 됩니다. 목을 따야 됩니다. 짐승도 마찬가지예요. 순간적으로 정광석화처럼. 그래서 이게 잠깐 잠자 잠시 잠자. 잠깐 잠자 잠시 잠자. 한밤중에도 물론 순간적으로 막 기습당하면 당하지만 해일이 들어간 이유는 백주 대낮에 당했어요. 정말로 잠시 순간적으로 그냥 딴 생각하다 딴청하다가 기습 공격에 당해버린 거예요. 공격하는 팀도 밤보다 낮이 보이니까 잠시 잠자입니다. 잠시 잠자, 잠깐 잠자입니다. 이렇게 억울하기보다도 좀 어이없이 참패를 하거나 처형을 당하거나 아니면 기습을 당하게 되면 정말로 마음이 어떻습니까? 이게 뭐예요? 부끄러울 참자입니다. 참괴, 참회. 정말 손도 못 써보고 순식간에 당했어요?
부끄러울 참자입니다. 이 처형한 죄수나 동물을 어디다가 갖다 버려야 돼요? 구덩이에다가. 구덩이는 흙이죠? 네. 이게 구덩이 참자입니다. 참호할 때. 이렇게 술에 싣고 가면 처형당한 시체나 짐승에게서 피가 계속 흘러내립니다. 점점 점자입니다. 점점하다 할 때. 점점 점자. 점입 가격 이렇게 할 때 사용되는 글자입니다. 여러분들 분해조립식 한자 학습 방법이 상당히 흥미롭죠. 전쟁 무기와 관련된 활창 칼에서 칼 부분에서 칼도자와 도끼 근자를 다 살펴보셨습니다. 반복해서 들어봐 주시길 바라겠습니다. 수고했습니다.